오늘은 거제 구조라 성에 왔습니다. 이름이 참 여기 골목길 쪽으로 구조라 성 수정봉 쪽으로 이렇게 올라가는 길이 있네요. 여기 민가 쪽으로 이렇게 올라가는데 이쁘게 페인트를 칠해놔서 상당히 걸어가기 편합니다. 안녕. 안녕. 예, 올라가는 길이 골목길을 따라서 이렇게 꼬불꼬불하게 올라가네요. 이 돌들이 이 성의 성곽을 이렇게 모아놓은 것 같기도 한데, 네. 여기가 구조항이거든요. 네, 구조항이 있고 구조라성 수정산 전망대가 있습니다. 네, 서쪽새가 서쪽 대나무 숲이네요. 어우, 밀식이 돼 있어가지고 들어갈 수가 없을 것 같아요. 구조라성 중간쯤 왔습니다. 여기 보니까 저쪽 끝으로 해수욕장이 보이고요. 이쪽에서 외도 해금강을 구경할 수 있는 유람선 선착장이 있습니다. 그리고 한적한 거제 풍경입니다. 그리고 성곽에 이 잔재들이 좀 잘 되어 있는데요. 이게 성인 것 같습니다. 한번 구조라 성을 한번 탐방해 보겠습니다. 올라오는 길이 조금 계단이 서서 힘든 건 아닌데 조금 가파라서 숨이 차네요. 성 외곽에 이렇게 노란색 길을 깃발을 깔아놨고 이 포토존도 이렇게 이쁘게 만들어놨네요. 조금 잘 만든 것 같지 않은 그런 비주얼입니다. 여기 위에 올라와서 보니까 성곽이 이렇게 보이고 항이 한눈에 들어오네요. 네, 엄청 이쁩니다. 이렇게 산책을 할 수 있는 산책길을 만들어 놨네요. 산란개비가 뱅글뱅글 돌아가고 있고요. 깃발을 꽂아놨는데 저는 어디 수군기나 뭐 이런 건 줄 알았지만 고재기로 이렇게 해놔서 조금 분위기가 조금 죽습니다. 거제시에서 좀 관리를 해서 관광객들이 이 성모에 대한 지식을 좀 가질 수 있고 좀 현재 관리가 조금 부족한 것 같아요. 항구는 너무 이쁩니다. 한눈에 들어오네요. 성이 저쪽 끝에까지 연결되어 있는 것 같아요. 성의 크기는 그렇게 높지는 않은데 이 항을 한 번에 조망할 수 있는 그런 위치에 있는 구조라 성입니다. 이제 복귀하면서 지금 옥고가 되어 있는 바닷가에 조라라는 마을이 있어요. 정리가 되면은 이제 제대로 된 깃발을 딱 끄고 지금 일부러 멀리서 보니까 아, 기 같았는데 가까이 보니까 그렇죠. 관심 끄라고 여기서 잘 관리하면 자비로 갖고 내가 하다 보니까 이게 문화재 이래가지고 워낙 시고 멋이고 다들 문화재를 이상하게 네. 조금 어렵게 풀어가는 것도 좀 안타까워요. 그러니까 저도 이제 이 성이나 이런 게 관심이 많아서 저기 외성도 갔다 왔거든요.
근데 저희 보니까 이게 입간판도 없고 간판은 있습니다. 있어요? 아니, 보면 아 그래요? 성터 올라 안 가봤으니까. 야, 위까지는 안 가봤어요. 그러니까 거기 가면은 네. 있는데 입구 쪽에. 아 그래 한번 이 새바람 가보겠습니다. 소리길 하고 네. 그 가면은 설명이 다 돼. 좀 성통기에 만들어져 있고 하는 그 부분이 돼 있고. 그러면 여기가 임진왜란 때 이순신 장군이 이쪽으로 와서 여기 수군들이 지켰던 건가요? 우리 지역인들이 수군들이 지켰죠. 아 예. 의병들하고요. 예, 그래가지고 그때는 이제 저쪽으로 진을 이제 다 모이라 이제 옥포 쪽으로 다 모이라 해놓게나 그 제도에 그 당시 있는 수군들은 전부 다 옥포만 다. 아 그걸 가고 여기 남아 있는 3년 6개월이라는 세월이 가다 보니까 네. 거기 딸들 뜨고 간 사람들이 시집 장가를 가다 보니까 거기 안 들어가지고 돌아라 말이 생기고 우리 예쁜 돌 쪽에 아. 예, 성 구경은 다 했고요. 이제 아까 얘기했던 물회를 먹으러 내려가보겠습니다. 카메라와 함께 카메라신 구독, 좋아요는 사랑입니다.